ఓం గురుభ్యో నమః. అందరికీ నమస్కారం. వెల్కమ్ టు రాజ్ యోగ మంత్ర. ఈ రోజుల్లో చాలా మందికి ముక్కు బ్లాక్ అయిపోతుంది. చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ముక్కు బ్లాక్ అయిపోతుందండి గురుగారు. మమ్మల్ని ఏం చేయమంటారు? చలికాలం వస్తే మరీను మొత్తం బోత్ నాస్ట్రిల్స్ బ్లాక్ అయిపోతుంటారు. అటువంటి వాళ్ళు ప్రాణాయామం అనేది చాలా ఇంపార్టెంట్. నాడీ శుద్ధి అనేది చాలా ఇంపార్టెంట్. నాడీ శుద్ధి అంటే మనకి నాడులు శుద్ధి చేసే ఒక ప్రక్రియ పేరు, ఒక ప్రాణాయామం పేరు నాడీ శుద్ధి ప్రాణాయామం అంటారు అన్నమాట. ఈ ప్రాణాయామం వేసే ముందు మనం బోత్ నాస్ట్రిల్స్ని శుభ్రపరచుకోవాలి. అంటే ఎట్లా అంటే ఒక నాస్ట్రిల్ నుంచి తీసుకొని అదే నాస్ట్రిల్ నుంచి వదిలేయాలి. అలాగే ఒక నాస్ట్రిల్ తీసుకొని అదే నాస్ట్రిల్ నుంచి బయటకు వదిలేయాలి. ఇది అందరికీ తెలుసు. మీ యొక్క ప్రాణాయామం అందరికీ తెలుసు, అందరూ చేస్తుంటారు. కానీ మీకు ఇమ్మీడియట్గా రెస్పాండ్, మీకు ఇమ్మీడియట్గా మీకు యొక్క ఆ బ్లాక్స్ నుంచి మీకు రిలీఫ్ అవ్వాలంటే ఒకే ఒక్క టెక్నిక్ ఉంది. అది నేను చేసి చూపిస్తున్నాను. ఓకే, ఎవరికైతే లెఫ్ట్ నాస్ట్రిల్ బ్లాకేజ్ ఉంటుందో వాళ్ళు రైట్ పడుకొని ఈ ఆసనం చేయాలి. సపోజ్ ఇప్పుడు నాకు లెఫ్ట్ నాస్ట్రిల్ బ్లాక్ ఉంది, నేను పీల్చుకోలేకపోతున్నాను. నేనేం చేయాలి? అప్పుడు రైట్ తిరిగి పడుకొని అనంత పద్మనాభ స్వామి ఎలా పడుకుంటారో ఆ విధంగా పడుకొని మనం ఈ ఆసనం చేయాలి. సో లెట్ గో ఫర్ యమ్. చెప్పాను కదా. సపోజ్ ఇప్పుడు నాకు నా యొక్క లెఫ్ట్ నాస్ట్రిల్ బాగా బ్లాకేజ్గా ఉంది. నాకు అర్జెంట్గా అది రిలీఫ్ అయిపోవాలి. ఎలా? ఇలా పడుకొని మెల్లగిలా పడుకొని చూడండి, ఇలా ఇంతే. మీరు చేయని అవసరం లేదు. జస్ట్ ఇలా మీరు ఒక 30 seconds to 60 seconds అలా వెయిట్ చేయండి. ఆటోమేటిక్గా ఇది మీకు ఈ నాస్ట్రిల్ ఓపెన్ అయిపోతుంది. రైట్. సో మళ్ళీ ఇప్పుడు లేచి కూర్చుందాం. మళ్ళీ సపోజ్ నా యొక్క రైట్ నాస్ట్రిల్ ఇప్పుడు బ్లాకేజ్గా ఉంది. అది ఏం చేస్తాను? మళ్ళీ లేచి పడుకొని మళ్ళీ అనంత పద్మనాభ స్వామి గారిని పడుకొని ఇంతే. Got it? Yeah. సో ఈ విధంగా మీరు చేసినట్లయితే వెంటనే 30 to 60 seconds మధ్యలోనే మీకు రిలీఫ్ వచ్చేస్తుంది. ఓకే, మీరు కావాలంటే ట్రై చేసి చూడండి ఎవరైనా సరే. దాంతో పాటుగా మీ యొక్క ఈ నాడీ శోధనాన్ని చేస్తే మీకు చాలా చాలా అడ్వాంటేజ్ ఉంటాయి. అది ఆటోమేటిక్గా మీకు ఈ యొక్క డైలీ రొటీన్ లైఫ్ కూడా మీరు హ్యాపీగా ఎంజాయ్ చేయగలరు. మీ యొక్క ముక్కు అనేది బ్లాకేజ్ లేకుండా. ఓకే, సో మనం ఎట్లా చేయాలి? ఈ బోత్ ఫింగర్స్ని ఇలా పెట్టుకొని ఈ థంబ్ని రైట్ నాస్ట్రిల్ వాడాలి, ఈ యొక్క రింగ్ ఫింగర్ని లెఫ్ట్కి వాడాలి. ఫస్ట్ మీకోసం నేను ఒకటి 3 times చేసుకుంటూ వెళ్తున్నాను. ఫస్ట్ విత్ లెఫ్ట్ నాస్ట్రిల్, టేక్ డీప్ బ్రీత్. అంటే మీరు లెఫ్ట్ నాస్ట్రిల్ తీసుకొని లెఫ్ట్ నాస్ట్రిల్తోనే బయటకు వదిలేశారు. ఇప్పుడు నేను లెఫ్ట్ నాస్ట్రిల్ మూసి రైట్ నాస్ట్రిల్తో తీసుకుంటున్నాను. ఇలా అంటున్నానంటే తీసుకున్నట్టు, ఇలా అంటున్నానంటే వదిలేస్తున్నట్టు. అర్థమైంది కదా? ఈ 2 నాస్ట్రిల్స్ని ఒక్కొక్కరు ఒక 1 week చేసిన తర్వాత ఈ బోత్ నాస్ట్రిల్స్తో చేస్తే మీకు బాగా అడ్వాంటేజ్ ఉంటుంది.
సో అది మీకు కలిసి చూపిస్తాను. ఫస్ట్ తంబు మూసి లెఫ్ట్తో పీల్చుకోండి. ఇది ఒక సైకిల్. అంటే లెఫ్ట్ గాలి పీల్చుకొని రైట్ వదిలేస్తే మళ్ళీ రైట్ తీసుకొని లెఫ్ట్ వదిలేయాలి. దాన్ని ఒక సైకిల్ అంటారు. ఇలాంటి సైకిల్స్ మీరు 10 టైమ్స్ చేస్తే మీకు డైలీ లైఫ్లో చాలా మీ యొక్క బ్రీత్లెస్నెస్ అనేది, బ్రీతింగ్ ప్రాబ్లమ్స్ అనేవి మీకు బాగా తగ్గిపోతాయి. ఓకే, సో గుర్తుపెట్టుకున్నారు కదా. మీరు చేయాల్సిన మొట్టమొదటి అనంత పద్మనాభ స్వామికి చెప్పాను కదా, ఆ యొక్క టెక్నిక్ని ఫాలో అయితే మీకు ఇమ్మీడియట్ బ్లాకేజ్ అనేది రిలీవ్ అయిపోతుంది. సో అది చేసిన తర్వాత అది మీకు రాకుండా ఉండాలంటే మీరు ఇప్పుడు చెప్పినటువంటి ఈ యొక్క ప్రాణాయామాన్ని ప్రతిరోజు పాటిస్తే మీకు ఎల్లప్పుడూ హ్యాపీగా ఉంటుంది. సో ఈ యొక్క ప్రాణాయామాన్ని అందరూ చేసి దీన్ని ప్రయోజనాన్ని పొందుతారని ఆశిస్తూ, మా వీడియోస్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి. అందరికీ నమస్కారం. ఓం నమః.